హెల్త్ బాగాలేనప్పుడు దగ్గు వచ్చినప్పుడు మనం కఫ్ సిరప్స్ ఎప్పుడో ఒకసారి కన్జ్యూమ్ చేసుకునే ఉంటాం. కానీ ఈ కఫ్ సిరప్స్ ఎంత డేంజరో తెలుసుకోవడానికి ఈ వీడియోని ఎండ్ వరకు చూడండి. అక్టోబర్ 2022లో వరల్డ్ హెల్త్ ఆర్గనైజేషన్ 4 ఇండియన్ కఫ్ సిరప్స్ ని యూజ్ చేయడం వార్న్ చేసింది. దీనికి రీజన్ గాంబియాలో ఈ కంపెనీ మ్యానుఫ్యాక్చర్ చేసిన కఫ్ సిరప్ యూజ్ చేయడం వలన 66 మంది చనిపోయారు. ఈ కంపెనీస్ వీళ్ళ కఫ్ సిరప్ లో ఎక్కువ మోతాదులో డైఇథిలిన్ గ్లైకాల్ ఇంకా ఇథిలిన్ గ్లైకాల్ ని కలిపారు. 2019లో కూడా జమ్మూలో కఫ్ సిరప్ వాడడం వలన చాలా మందికి కిడ్నీ ప్రాబ్లమ్స్ వచ్చాయి. దీని తర్వాత 11 మంది జమ్మూలో చనిపోయారు. దీనికి రీజన్ కూడా సేమ్ కెమికల్. ఈ కెమికల్ పెయింట్స్ ఇంకా ఇండస్ట్రియల్ ఫ్లూయిడ్స్ లో యూజ్ చేస్తారు.